ติ จักขุวิญญาณธาตุ ตัง สัมปยุตตกา จะ ธัมมา มโนธาตุยา ตัง สัมปยุตตกา จะ ธัมมานัง อนันตรปัจจโย มโนธาตุยา ตัง สัมปยุตตกานัญจะ ธัมมานัง อนันตรปัจจโย มโนธาตุยา ตัง สัมปยุตตกา จะ ธัมมา มโนวิญญาณธาตุยา ตัง สัมปยุตตกานัญจะ ธัมมานัง อนันตรปัจจเยนะ ปัจจโย โสตวิญญาณธาตุ ยา ตัง สัมปยุตตกา จะ ธัมมา มโนธาตุยา ตัง สัมปยุตตกา จะ ธัมมา มโนวิญญาณธาตุยา ตัง สัมปยุตตกานัญจะ ธัมมานัง อนันตรปัจจเยนะ ปัจจโย มโนธาตุตัง สัมปยุตตกา จะ ธัมมา มโนวิญญาณธาตุยา ตัง สัมปยุตตกานัญจะ ธัมมานัง อนันตรปัจจเยนะ ปัจจโย มโนธาตุตัง สัมปยุตตกา จะ ธัมมานัง มโน วิญญาณธาตุยา ตัง สัมปยุตตกานัญจะ ธัมมานัง อนันตรปัจจเยนะ ปัจจโย มโนธาตุตัง สัมปยุตตกา จะ ธัมมา มโนวิญญาณ ธาตุยา ตัง สัมปยุตตกานัญจะ ธัมมานัง อนันตรปัจจเยนะ ปัจจโย ฆานะวิญญาณธาตุยา ตัง สัมปยุตตกา จะ ธัม มา มโนธาตุยา ตัง สัมปยุตตกานัญจะ ธัมมานัง อนันตรปัจจเย นะ ปัจจโย ปุริมา ปุริมา กุสลาธัมมา ปัจฉิมานัง ปัจฉิมานัง กุสลานังธัมมานัง อนันตรปัจจเยนะ ปัจจโย ปุริมา ปุริมา กุสลาธัมมา ปัจฉิมานัง ปัจฉิมานัง อัพยาคตานังธัมมานัง อนันตรปัจจเยนะ ปัจจโย ปุริมา ปุริมา อกุสลาธัมมา ปัจฉิมานัง ปัจฉิมานัง อกุสลานัง ธัมมา นัง อนันตรปัจจเยนะ ปัจจโย ปุริมา ปุริมา อกุสลาธัมมา ปัจฉิมานัง ปัจฉิมานัง อพยากตานัง ธัมมานัง อนันตรปัจจเยนะ ปัจจโย ปุริมา ปุริมา อพยากตาธัมมา ปัจฉิมานัง ปัจฉิมานัง อกุสลานัง ธัมมานัง อนันตรปัจจเยนะ ปัจจโย ปุริมา ปุริมา อพยากตาธัมมา ปัจฉิมานัง ปัจฉิมานัง อกุสลานัง ธัมมานัง อนันตรปัจจเยนะ ปัจจโย อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปาทิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปาทิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข อนิจจา วะตะ สังขารา อุปปาทะวะยะธัมมิโน อุปปาทิตวา นิรุชฌันติ เตสัง วุปะสะโม สุโข สัพเพ สัตตา มะรันตุ จะ มะริงสุ จะ มะริสสะเร ตะเถวะหัง มะริสสามิ นะถิ เม เอถะ สังสะโย เดี๋ยวน้ำยา การสวดยอดมกก็จบสมบูรณ์ ต่อไปก็เป็นการหยาดน้ำรับพร รออีกอึดใจเดียว ช่วงนี้เหลืออีกอึดใจเดียว ก็ถึงเวลาหยาดน้ำรับพร หลังจากสวดยอดมกเสร็จเรียบร้อยแล้ว ต่อไปก็เตรียมกรวดน้ำรับพร เตรียมรับพร เตรียมความพร้อม เตรียมกรวดน้ำรับพร ช่วงนี้กำลังเตรียมน้ำหยาดน้ำรับพร เดี๋ยวพระสงฆ์จะได้ให้พร คารวะเสร็จแล้วก็จะได้ให้พร ช่วงนี้รออีกอึดใจเดียว เตรียมความพร้อม กาเยนะ วาจานะ วา เจตสา วา พุทเท กุกัมมัง ภะคะตัง มะยายัง พุทโธ ปะฏิคคัณหาตุ อะชะยันตัง กาลันตะเร สังวะริตุง วะ พุทเท กาเยนะ วาจานะ วา เจตสา วา ธัมเม กุกัมมัง ภะคะตัง มะยายัง ธัมโม ปะฏิคคัณหาตุ อะชะยันตัง กาลันตะเร สังวะริตุง วะ ธัมเม กาเยนะ วาจานะ วา เจตสา วา สังเฆ กุกัมมัง ภะคะตัง มะยายัง สังโฆ ปะฏิคคัณหาตุ อะชะยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ ตอนนี้ก็คารวะเรียบร้อยแล้วก็จะถวายขันแด่พระสงฆ์ ก็จะเป็นการรับพร เอา เตรียมน้ำหยาด หมดทุกคนแล้วบ่ ก่อนจะหยาดน้ำ เดี๋ยวก่อน ก่อนจะหยาดน้ำ จะมาจะว่าให้ฟังหน่อยหนึ่ง ฟังบ่ เอาบ่ ฟังบ่ เพิ่นว่าฟังค่ะ น้อยฟัง เฮ็ดพร้อมฟังพร้อม ได้ทั้งพูดได้ทั้งเฮ็ด แม่ครัวก็ฟังบ่ ฟังไปนำกันเลยเนาะ อะไรเกี่ยว ช่วงนี้เห็นกับพระ เลยพอกับพระ จะได้มีความรู้ไปเล็กๆ น้อยๆ จะได้จดจำไปเนาะ พวกเราอาเวียกอาการ เราไม่ได้ไปวัดทุกมื้อ ก็ช่วงนี้มีโอกาสเห็นกับพระก็จะได้มีโอกาสรับรู้ไป ความรู้น้อยหนึ่ง ก็เมื่อวานนี้อาตมาได้เว้าหยัง แม่ออกนี่เป็นหยังเพิ่นตาย ก็พวกเจ้าก็บอกเอาเว้าไป ที่แท้บ่แม่น อ้อ ที่แท้นั่นน่ะเพิ่นย้อนจั่งซั่นเขาตายปานบ่แม่นเนาะ เข้าใจเอาที่อาตมาว่านั่นน่ะ อาตมาว่าบ่ค่อยคล่องปานใด แต่อยากเว้าเนาะ บ่ค่อยคล่อง แล้วก็บ่ค่อยชัด แต่อยากเว้าเนาะ เป็นหยังเพิ่นตาย ก่อนจะเว้านั่นนะ อาตมาจะเว้าให้นิทานน้อยหนึ่งเนาะ นิทานนี่คือหยัง ตอนที่สมัยพุทธกาลนั่นน่ะเนาะ ที่ว่าเด้อ สมัยพุทธกาลนั่นน่ะ มีอยู่อาจารย์โหราผู้หนึ่ง สองคนผัวเมีย เก่งทั้งสอง เบิ่งดวง ว่าง่ายๆ เบิ่งดวงชะตา เก่งทั้งสอง แม่ออกก็เก่ง สามีเพิ่นก็เก่ง เบิ่ง แล้วก็มีอยู่มื้อหนึ่ง ผัวเพิ่นนั่นน่ะ เบิ่งชะตาของตัวเองเนาะ เบิ่งชะตาของตัวเอง มื้อใดจะตาย มื้อใดจะเป็นเศรษฐี และมื้อใดไปอันนั้น เราอยากรู้ชะตาตัวเองก็เลยเพิ่นเบิ่ง เพิ่นนั่นนะ ไปฮอดอายุ 60 เที่ยงตรง 12 โมง เว้าอย่างนั้นนะ ว่าง่าย จะตาย ในดวงชะตาของเพิ่นน่ะออกอย่างนั้น ออกอย่างนั้นแล้วก็ โอ้ย ก็เพิ่นว่าอายุ 60 นี่ ข้อยนี่มันจะ โอ้ย เป็นหยังอายุมันสั้นโพด มันจะแม่นบ่ ข้อยเบิ่งมันบ่แม่นนะ ก็เลยเราถามภรรยา เมียของเพิ่น เฮ้ย เจ้าเบิ่งให้แน่ ชะตาข้อย มันจะตายอายุ 60 แม่นแท้บ่ เจ้าเบิ่งให้แน่ ก็เลยเมียเราก็เลยเบิ่ง อ๋อ เออ แม่นแล้ว เจ้านั่นน่ะ อายุ 60 เที่ยงตรง เจ้าจะตายเด้อ โอ้ ตาย ตายเนาะ เราก็ เอ๊ะ มันจะตายแล้ว ใครจะยอมเนาะ แม่ออกยอมบ่ น้องน้อยๆ นี่เด้อ ยอมบ่ เจ้าจะตาย เพิ่นว่า โอ้โห ภาษาลาวบ่ พูดภาษาลาวบ่ เพิ่นว่าเจ้าอายุนั่นน่ะจะตาย เจ้ายอมบ่ ยอมบ่ บ่ยอมแหละเนาะ ก็เลยบ่ยอมก็เลย บ่ยอมก็เลยเพิ่นนั่นน่ะบ่ได้ ตอนนี้เพิ่นได้ยินว่า ลือกันว่า พระพุทธองค์มีอยู่ในโลกนี้ พระโคตมะ ก็จะไปหาโคตมะ มันจะแน่บ่ โคตมะนี่เก่งในดวงชะตานั่นน่ะ เพิ่นเก่งดีว่า ก็จะไปเบิ่ง ขึ้นไปวัด เพิ่นขึ้นไปวัดเลยว่า อ้าว แล้วว่า อ้าว ไหนพระโคตมะ จะเบิ่งให้ข้อยแน่ ข้อยนั่นน่ะ อายุ 60 จะตาย แม่นแท้บ่ จะเบิ่งให้แน่ ว้าว อย่างสั้นก็เลย พระพุทธองค์เพิ่นฮู้แล้ว ตั้งแต่ขึ้นมาวัดก็เพิ่นฮู้แล้ว มันสาเหตุหยังเพิ่นนี่เข้ามาวัด ก็เลยพระพุทธองค์เพิ่นว่าแม่นแท้ เจ้านั้นอายุ 60 เที่ยงตรง เจ้าจะตาย หลังจากเจ้าตายแล้ว เจ้าจะไปเกิดเป็นลิงเด้อ นะ พระอาจารย์มาขอเนี่ย อายุ 60 จะตายแท้ แต่ตอนนี้อายุ 55 55 กว่า ช่วงเนี้ย 5 ปีนี้ ข้อยต้องเฮ็ดประโยชน์แหละ เพิ่นเฮ็ดจั่งซั่นเนาะ เพิ่นเฮ็ดประโยชน์แหละ ก็เลยผัวเมียสองคนนั่นน่ะแบ่งสมบัติ อ้าว ข้อยนั่นน่ะอายุ 60 จะตายแล้ว เอา จะเอาครึ่งหนึ่งสมบัติ ข้อยเอาครึ่งหนึ่งเนาะ จะเอาครึ่งหนึ่ง ข้อยเอาครึ่งหนึ่ง แบ่งเสร็จแล้วก็ สำหรับข้อยนี้ เพิ่นจ้างคน จ้างคนนั่นน่ะ เพิ่นเอาเมล็ดหยัง มะม่วงบ่ เมล็ดหมากไม้ต่างๆ เพิ่นเอาแล้วก็ไปปลูกตามป่า ในภูเขา ในภูนี้ภูนั้น เพิ่นปลูกไว้หมดทั่วทิศ ไปจ้างคนไป เพิ่นก็ไปนำกัน แล้วก็บางทีอันไหนที่เป็นปุ๋ยเป็นอันนั้นก็ข้ามไปบ่ได้ เพิ่นก็เฮ็ด ขัว เฮ็ดสะพาน สะพานไม้และสะพานเชือกดึง เป็นจั่งซั่น บ่อนไหนบ่มีน้ำ บ่อนนั้นน่ะน้ำมันอึดยากน้ำ ยามสามารถมันจะกินน้ำบ่ได้ ก็เลยเพิ่นก็เลยขุดบ่อแต่นั้น เฮ็ดไป เฮ็ดไปต่างๆ ก็เลยเงินของเพิ่น 10 กุฏินั่นน่ะหมด พอดีอายุฮอด 60 ปี อายุฮอด 60 ปีก็ อ้าว มื้อนี้มื้อวันเกิดข้อยแล้ว มื้อนี้มื้อข้อยจะตาย เพิ่นว่าจั่งซั่นเลย ก่อนข้อยจะตายนั่นนะ ข้อยจะเฮ็ดกินดีๆ เสร็จแล้วก็เพิ่นน่ะเข้าไปในบ่อนนอน เพิ่นนอนตาตายเนาะ นอนตาตาย อ้าว ผู้ที่นั่งอยู่นี่ก็จะนอนตาตาย นะ บ่มีหรอกเนาะ ใครก็บ่มี แต่เพิ่นนั่นน่ะย้อนว่า ฮู้หวานตายก็เลย เพิ่นก็เลยรอตาย เวลาตาย แต่เที่ยงตรง ตอนแรกยังบ่ทันตาย เอ้ย เพิ่นว่า เอ้ย มันจะแม่นบ่ บางเทื่อข้อยผิดมื้อก็บ่จัก รอตายเบิ่งอีกมื้อหนึ่ง อีกสองมื้อ บ่แม่น บ่ตายก็บ่ตาย 60 ปี เพิ่นบ่ตาย แต่เราว่าบ่แม่น ไหน ข้อย 60 ปีจะตายจะเบิ่ง ข้อยก็บ่ตาย โอ้ย ข้อยก็บ่จักเลย ในดวงชะตาข้อยนี่ เจ้านั่นน่ะ 60 ปี เจ้าจะตาย แม่นแท้ คนเองตรง ก็เลยหาทางอาจารย์ก็ เจ้าก็ขี้ตั๋วข้อย พระโคตมะก็ขี้ตั๋วข้อย บ่ได้ ข้อยต้องไปว่า ข้อยจะไปเว้ากับโคตมะ เฮ็ดให้ข้อยตื่น เฮ็ดให้ข้อยหมดสมบัติ สมบัติข้อย 10 กุฏินั่นน่ะหมดเลย ก็เลย ลาวก็เลยใจฮ้าย ก็เลยขึ้นไปวัด ไปเว้าก็ ไปเว้ากับพระพุทธองค์ ขึ้นไป เอ้ย โคตมะ ไหน เจ้าเว้ากับข้อย มันอายุ 60 ปีจะตาย ตายแล้ว หลังจากตายแล้วจะเกิดเป็นลิง ไหนข้อยบ่เห็นตาย 60 ปลาย แม่นแท้แล้ว เจ้าบ่ตายแล้ว เจ้าจะอายุมันจะยืนต่อไป เพิ่นว่า อายุจะยืนต่อไป อ้าว เป็นหยังเจ้าว่าจั่งซั่น ย้อนว่า เจ้ากลับไป หลังจากเจ้ามาวัดแล้ว เจ้ากลับไปฮอดเฮือน เจ้าไปสร้างคุณงามความดี ย้อนว่าคุณงามความดีนั่นนะจะคุ้มครองเจ้า เจ้านั่นนะอายุจะยืนออกไป 120 ปี พระพุทธองค์ว่าอย่างนั้น โอ้ย เอ้ย ย้อนว่าเจ้าไปปลูกไม้ หรือเจ้าไปขุดบ่อ เฮ็ดขัว เฮ็ดสะพานต่างๆ ย้อนว่าคุณงามความดีนั่นแหละ อายุจะยืนต่อไป เพิ่นว่าอย่างนั้นเนาะ อ้าว แม่ออก อาตมาจะถามเลย ใครจะตอบ ตอบแน่ ในโหรานั่นน่ะ เพิ่นนั่นน่ะ เป็นหยัง อายุ 60 ปี เป็นหยังเพิ่นบ่ตาย ย้อนว่าบุญกุศลค้ำชูเพิ่นเนาะ บุญกุศลค้ำชูเพิ่นนั่นน่ะ เพิ่นบ่ตาย ทุกคนเนาะ ทุกคนอยู่ด้วยก็บุญกุศล ที่นั่งอยู่นี่ทุกคนนั่นแหละ อาตมาก็คือกันเนาะ บางคนก็พยาธิโรคภัยมันน้อย บางคนก็พยาธิโรคภัยหลาย บางคนก็ หน้าตางดงาม เบิ่งเป็นเดชะ บางคนก็เบิ่งงดงาม เป็นอย่างสั้นต่างๆ ย้อนว่าบุญเนาะ นั่นแหละ แม่ออกนี้เป็นหยังเพิ่นตายนั่นนะเนาะ เพิ่นติดไว้ มีอยู่ เพิ่นติดไว้ในอภิธรรมนั่นน่ะ อายุขะเยนะ กัมมะขะเยนะ อุปปาติขะเยนะ อุปปาติกะกามุนา เพิ่นว่าไว้นะ อุปปาติกะกามุนา ทิฏฐิ เพิ่นว่าไว้ซั่นเนาะ คนเฮานี่มันจะตายย้อน อายุขะเยนะ หมดอายุ กัมมะขะเยนะ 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 ย้อนว่าหมดบุญหมดกรรม ก็เลยตายคือกัน เพิ่นว่าจั่งซั่นเนาะ แม่ออกนี้ย้อนว่าหมด ยังหมดบุญเนาะ อายุขะเยนะ อายุขะเยนะ เพิ่นนั่นน่ะ อายุยังมีอยู่ ตอนนี้อายุมนุษย์นั่นน่ะมีอยู่ 75 ปีเนาะ 75 ปี เพิ่นนั่นน่ะยังบ่ฮอดอายุ 75 ปี เพิ่นน่ะตายไปก่อนแล้ว ตายไปก่อนย้อนว่าเพิ่นนั่นน่ะหมดบุญเนาะ เอ้า แม่ออก ทุกคนให้เบิ่ง เทียนนี่สองเล่มนั่นน่ะ มันหมดคือกันบ่ เนาะ มันหมดคือกันบ่ บ่คือเนาะ นี่เป็นตัวอย่างเบิ่งเนาะ ชีวิตมนุษย์ก็คือกัน มันหมดบ่คือกัน อีกเล่มหนึ่งหมดน้อยหนึ่ง อีกเล่มหนึ่งจะหมดแหละ เดี๋ยวมันจะหมดไปแหละ เป็นหยัง เอาเบิ่ง เป็นหยัง นี่ให้เบิ่งต่อหน้าต่อตาเลย จะได้ฮู้เปรียบเทียบกับชีวิตตัวเอง เป็นหยัง อีกเล่มหนึ่งมันยังมีหลายเติบ เข้าใจบ่ เป็นหยัง ย้อนว่าอีกเล่มหนึ่ง เทียนมันใหญ่ มันใหญ่กว่าตัวนั้น ตัวนั้นมันน้อย มันน้อยก็เลยไหม้หมดก่อน ตัวนี้มันใหญ่ มันใหญ่ก็มันไหม้ ค่อยๆ ค่อยๆ ไหม้ไป มันไม่ได้หมดง่ายๆ คือกันเนาะ พวกเขานี่อยู่ในโลกนี่ ผู้ใดมีบุญ คนนั้นก็ยังก็โหราเมื่อกี้นี่แหละเนาะ บุญค้ำชูเพิ่น เพิ่นอายุ 60 จะตาย แต่มันก็บ่ตาย ยืดออกไปอายุ 120 ปี บุญค้ำชู คือสำคัญก็พวกเขาอยู่ในโลกนี่ บุญเนาะ บุญอย่างเดียวช่วยเราได้ ใครก็ช่วยเราบ่ได้ พระก็ช่วยเจ้าบ่ได้ ใครก็ช่วยพระเจ้าบ่ได้เนาะ มาอย่างพ่อแม่อ้ายน้องก็ช่วยบ่ได้ บุญอย่างเดียว คุณงามความดีที่เราสร้างไว้อย่างเดียว ช่วยเราได้เนาะ จื่อไว้เด้อ อ้าว เว้าแค่นี้พอเนาะ ถ้าเว้าหลายแล้วมันจะซับซ้อนไปเนาะ ชีวิตมนุษย์หรือชีวิตสรรพสัตว์ทั้งหลาย จะช่วยเราได้นั่นนะ คือหยัง คือบุญเนาะ จื่อไว้คือบุญ คือคุณงามความดี นั่นแหละ อาตมาอยากบอกให้พวกแม่ออกทุกคน สร้างคุณงามความดีหลายๆ เด้อเนาะ อันไหนดีก็สร้างไปโลด อันไหนดีก็เฮ็ดไปโลด อันไหนดีก็เว้าไปโลด อันไหนที่บ่ดีก็บ่เว้า อันไหนที่บ่ดีก็บ่เฮ็ด อันไหนที่มันจะบาปก็ตัวเองก็เราบ่เว้า บ่เฮ็ด บ่คิดเนาะ อ้าว พอสมควรเวลาแล้ว พอแล้ว แค่นี้เนาะ เทียนนี่ก็จะหมดแล้ว เทียนน้อยนั่นนะ เห็นบ่ เทียนน้อยนะ ย้อนว่ามันน้อย มันหมดซะก่อนเนาะ เทียนใหญ่นั่นนะ มันบ่หมดง่ายๆ อยู่ไปอาตมากลับไปฮอดวัดยังบ่หมดเรื่องสงสัยเนาะ อ้าว ตอนนี้จะได้ตั้งใจหยาดน้ำไปถึงแม่ออกนี่ หยาดน้ำนั่นน่ะ หยาดน้ำมันในโลดมันบ่แม่น ที่แม่ออกฟังเทศน์ฟังธรรมจากครูบาอาจารย์เมื่อกี้นี้ หรือที่แม่ออกรับเอาศีลห้าเมื่อกี้นี้ มีศีล มีทาน ศีลทานนั่นแหละ ส่งไปให้เพิ่นเนาะ ผู้ที่ไม่ได้เฮ็ดบุญเฮ็ดทาน ที่ไม่ได้หยัง ไม่ได้ถือศีลนั่นน่ะ ไปหยาดน้ำเฉยๆ มันจะไปหยัง มันก็ไม่ได้ไปหยัง มันก็บ่มีหยัง เพราะเพิ่นไม่ได้สร้างหยังไว้ บางคนมีอยู่ ไปเอาข้าวมาแต่นั่นน่ะ เห็นพอเขาเจ้าเห็นยา มา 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 หยาดน้ำ หยาด ไอ้ย่านหยัง ข้าพเจ้าเข้ามามันก็บ่มีหยัง ข้าพเจ้าก็ไม่ได้ถือศีล ข้าพเจ้าก็ไม่ได้ฟังเทศน์ ก็ยัดไปตามอะไรอย่าง ตามผู้อื่นนั่นแหละ เป็นจั่งซั้น ตอนนี้แม่ออกทุกคนได้หยาดน้ำนั่นนะ มีน้ำหนักหลายเติบ คิดจั่งซั้น อ้าว ตอนนี้บุญกุศลพวกเราส่งให้แม่ออกนั่นเด้อ ก่อนจะหยาดน้ำ พวกเราก็ พวกแม่ออกก็รับพรซะก่อนเด้อ ขอนิมนต์ให้พรกับพ่อออกแม่ออกทุกองค์เด้อ สัพพะโรคาวินิมุตโต สัพพะสันตะปะวัจจิโต สัพพะเวรมะติกันโต นิพพุโต จะ ตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตา โร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ตอนนี้ตั้งใจหยาดน้ำอุทิศไปให้แม่ออกนั่นเด้อ อัฏฐาสิเม อัฏฐาสิเม ญาติมิตตาสขา จะ เม เปตานัง ทักขิณัง ทัชชา ปุพเพ กะตะมะนุสสารัง นะ หิ รุณัง วา โสโก วา ยา วัจจะ ปะริเทวะนา นะ ตัง เปตะนะมัตตายะ เอวะ ติฏฐันติ ญาตะโย อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สัตตานัง โส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิททะติ โส เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนัง อะนุปปะทินนา ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ สัพเพสัตตา อะเวรา โหนตุ สัพเพสัตตา อัพยาปัชฌา โหนตุ สัพเพสัตตา อะนีฆา โหนตุ สัพเพสัตตา สุขี อัตตานัง ปะริหารันตุ สุขี สุขี อ้าว ไปที่ต้นศพไปเด้อ เอา หลังจากอาตมาเมือแล้วกลับแล้ว ใครอยากได้ปฏิทิน หรือผู้ที่เข้ามาก็จะอยากได้ก็เอาไปออก ผู้ที่อยู่นี่ก็แจกไปให้เด้อ สาธุ การสวดอภิธรรมก็จบลงแต่เพียงเท่านี้ สาธุ สวดอภิธรรมก็จบลงแต่เพียงเท่านี้ สาธุ